술래잡기 하자. 좋아! 간다. 잡았다. 에꺼! 이제 내가 술래! 영호 생각 장작 두 개 피. 등굣길 교과서 필통도 중요하지만 도시락 속에 무엇이 들었나도 매우 궁금했다. 야, 니 벤또는 가벼운 거 보이? 쌀밥이가? 보리밥이가? 고추장 멸치 냄새 난다. 쌀밥이가? 그러나 녀석은 말이 없다. 멸치 냄새 녀석은 난다. 매번 하하. 장작 두 개 피를 가져간다. 점심시간 때 여선생님들이 만든 옥수수빵 한 개를 맛바꾼다. 노란 옥수수빵의 고소한 냄새, 예쁜 색감, 동무들이 다투어 맛보고 싶어한다. 야, 내 멸치 멘토랑 바꿔 먹자. 내 계란 부침과 바꿔 먹자. 해도 녀석은 한 번도 바꾸지도 않고 먹지도 않는다. 고이 손수건에 싸서 냄새만 맡는다. 집에 배고픈 동생이 기다리고 있기 때문인 걸 나는 안다. 착하기도 하고 얄밉기도 한 애매모호한 녀석이다.